আয় আল্লাহ আরহামার রাহিমিন, আয় আল্লাহ আকরামাল আকরামিন, হোজাই ডিস্ট্রিক্টর নজওয়ান যুব সমাজ অকলর হায়াতে তৈয়বা দান ফরমাও, নেক আমলর তৌফিক দেও। আল্লাহ রুজি রোজগারর মধ্যে খয়রে বরকত দেও, ব্যবসা বাণিজ্যর মধ্যে খয়রে বরকত দান করো। আমিন ইয়া রাব্বাল আলামিন। আমার নজওয়ান হিরো হোন্ডা ভাই অকলে মনে মনে হয়তো ভাবরা যে হুজুর আস্তা ভিডিওত আইয়ার লম্বা দোয়া, কারণটা কিতা? ই দোয়াটা অন্তরর অন্তঃস্থল থাকি দোয়া করিয়ার অউ কারণে যে কিছুদিন আগে, কয়েকদিন আগে লঙ্কা এরিয়ার ভিতরে নকুটির সাইডে এক নাচরি আর এক ডান্সরিরে আনার প্রোগ্রাম করা অইছিল। আর মনে মনে খুব একটা ডর আর খুব একটা ভয় আছিল, কারণ যে জাগাত গুনার কাম করা অয়, অউ জাগাত গজব আওয়ার সম্ভাবনা থাকে। ছোটমোটো একটা ভিডিও বার করছিলাম, আর এবং দোয়াও করছি, আলিম উলামার লগে যোগাযোগও করছি। আর মনে মনে একটা আশা আছিল, আমরার মুসলমান যুবক অকলে যুদি ই গানর অনুষ্ঠানরে বয়কট করিলাইন, নাচরির অনুষ্ঠানরে যুদি বয়কট করিলাইন, গানগারির অনুষ্ঠানরে যুদি বয়কট করিলাইন, তে তো ময়দান শূন্য অইযিবো, লজ্জিত অইবো, লাঞ্ছিত বঞ্চিত অইয়া ঘুরে চলে যাবে। আর আমরা কামিয়াব অইযাইমু ইনশাআল্লাহ। আমরা মুসলমান, আমরা ইমানদার, আমরা শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সৌভাগ্যবান উম্মত আমরা। অতার লাগি আমি পয়লা আরম্ভণিত দোয়া করছি যে, আয় আল্লাহ আরহামার রাহিমিন, হোজাই ডিস্ট্রিক্টর নজওয়ান অকলর হায়াতে তৈয়বা দান ফরমাও, নেক আমলর তৌফিক দাও। আয় আল্লাহ আরহামার রাহিমিন, তারার ব্যবসা বাণিজ্যর মধ্যে খয়রে বরকত দান করো। আমিন ইয়া আরহামার রাহিমিন। ভাই, অন্তরর অন্তঃস্থল থাকি দোয়া আইছে। যে সময় খবর পাইছি, নাচরি আইছে, ডান্সরি আইছে, গানগারি আইছে, ময়দান শূন্য অইগেছে। এতে আমরার হোজাই ডিস্ট্রিক্টর যুব সমাজে নজওয়ান হিরো হোন্ডা ভাই অকলে আপনারা ইমানর পরিচয় দিছইন, আপনারা ইমানর দিছইন প্রমাণ। আশা করি আল্লায় দুনিয়া আখেরাতো বাড়াইয়া দিবা আপনাইনতর মান এবং সম্মান। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলামিন তাবারাকা ওয়া তাআলায় হোজাই ডিস্ট্রিক্টর নজওয়ান মুসলমান অকলরে ইমানর মধ্যে যুদি আল্লায় আরো খয়রে বরকত দান করে, আমি দোয়া করিয়ার যে আল্লাহ, আমরার হোজাই ডিস্ট্রিক্টর যুব সমাজর ইমান আমলর মধ্যে খয়রে বরকত দান করো। আমিন ইয়া আরহামার রাহিমিন। আমি বড় খুশি অইয়া অন্তরর অন্তঃস্থল থাকিয়া হোজাই ডিস্ট্রিক্টর যত গ্রাম আছে, প্রত্যেকটা গ্রামর যুব সমাজ, নজওয়ান ভাই অকলর আমি কৃতজ্ঞতা আদায় করিয়ার, আপনাইনতরে অন্তরর অন্তঃস্থল থাকি ধন্যবাদ দিয়ার এবং মুবারকবাদ দিয়ার। আমরার কাম গান গারা না, আমরার কাম নাচানাচি না, আমরার কাম গান বাজনা না। ইসলাম শরিয়ায় গানরে হারাম করছে, বাজনারে হারাম করছে, ইতা আমরার লাগি নায়। আমরার পরকালর মধ্যে জন্নত আল্লায় সুন্দরভাবে তৈয়ার করি রাখছে। ইখানে সব কিছু পাওয়া যাইবো, মনে যেখান চাইবো ওখানো পাওয়া যাইবো, আর যেখান চাইতাম নায় ওখানো ইনশাআল্লাহ আল্লায় মিলাইয়া দিবো। এরলাগি আমরার নজওয়ান যুব সমাজর খেদমতো অনুরোধ করমু, দাওয়াতে তবলিগর লগে বেশ বেশ করি জুড়িয়া থাকো, আর ইমানরে তরুতাজা বানাইয়া রাখো। ভবিষ্যতে যুদি আমরার এলাকাত ইলা কুনু মানষে না জানিয়া, না বুঝিয়া, দিনর বুঝ না থাকার কারণে যুদি কুনু গানর, কুনু নাচরি ডান্সরির মানে অনুষ্ঠান করে, তা আমরা যুবক অকলে ই ময়দানরে শূন্য করাই দিয়া একদম খালি ময়দান বানাইয়া রব্বুল আলামিন তাবারাকা ওয়া তাআলারে দেখাইয়া দিতাম যে, হে আল্লাহ, আমরা শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত অকল, যার কারণে নাচর ময়দানো, নাচর অনুষ্ঠানো নাচরির চেহারা দেখাত আমরা যাইতাম না। আমার নজওয়ান অকল, দুস্ত অকল, বুজুর্গ অকল, আমরা নজওয়ান বিশ্ব নবীজির উম্মত, আল্লাহর বন্দা নবীজির উম্মত অকল যুদি আমরা মজবুত থাকি, ইনশাআল্লাহ, ইনশাআল্লাহ, আমরার এরিয়াত কেউ গুনাহর অনুষ্ঠান করাইতে পারতো নায়। আল্লাহ পাক পরওয়ারদিগারে আলামিন তাবারাকা ওয়া তাআলায় আমরা সারারে দিনর সহি সমুজ দান করুক। আর খাস করি আমরার হোজাই ডিস্ট্রিক্টর যারা এই ময়দানটারে, এই নাচরি গানির ময়দানটারে শূন্য বানাইয়া আল্লাহ, আল্লাহর রসুলরে খুশ করছইন, আল্লাহ তাআলা এই রকম যুবক অকলর দুনিয়া আখেরাতর তামাম ভালাই দিয়া মালামাল করিয়া দেউক। আমিন ইয়া আরহামার রাহিমিন।